아주 먼 옛날 세상의 끝자락이라 불리는 작은 섬이 있었습니다. 그 섬은 무태서 너무 멀리 떨어져 있어 선원들의 기억 속에서나 존재하는 혹은 낡은 지도 한 귀퉁이에 희미하게 그려진 점과 같은 곳이었습니다. 섬의 이름은 고요의 섬. 그 이름처럼 섬에는 오직 바람소리와 파도소리 그리고 밤하늘의 별빛만이 머물다 갈 뿐이었습니다. 섬의 가장 높은 절벽 위에는 수십 년의 세월을 온몸으로 맞으며 하얗게 바랜 낡은 등대 하나가 외로이 서 있었습니다. 등대는 한때 거친 바다를 항해하는 배들의 길잡이였으나 이제는 더 안전하고 빠른 항로가 생긴 뒤로 잊힌 존재가 되었습니다. 마치 오랜 시간 간직해온 낡은 사랑의 편지처럼 그저 그 자리에 있다는 사실만으로 쓸쓸한 위안을 주는 그런 존재였습니다. 그리고 그 등대를 지키는 한 사내가 있었습니다. 그의 이름은 카이. 그는 원래 바다를 사랑하고 바다의 품에서 평생을 보내리라 다짐했던 젊은 해군이었습니다. 하지만 거대한 폭풍우가 모든 것을 앗아간 그날 밤 이후 그는 모든 것을 잃었습니다. 수많은 동료들이 차가운 바닷속으로 사라졌고 오직 그만이 기적처럼 살아남았습니다. 사람들은 그를 살아남은 자라 불렀지만 그 목소리 뒤에는 겁쟁이라는 차가운 속삭임이 숨어 있었습니다. 그는 그 비난을 부정하지 않았습니다. 살아남았다는 안도감보다 혼자 남았다는 죄책감이 그의 영혼을 더 깊고 어둡게 짓눌렀기 때문입니다. 그렇게 그는 세상으로부터 도망치듯 이곳 고요의 섬으로 오게 되었습니다. 잊힌 등대를 지키는 일은 그에게 주어진 형벌이자 유일한 안식처였습니다. 그의 하루는 지극히 단조로웠습니다. 아침이 오면 등대의 낡은 렌즈를 닦고 기름을 채우고 밤이 되면 어김없이 불을 밝혔습니다. 하지만 그 불빛이 닿는 곳은 망망대해일 뿐 그를 찾아오는 배 한 척 없었습니다. 등대 안의 삶은 침묵 그 자체였습니다. 삐걱거리는 나무 계단 소리, 벽난로에서 타닥거리는 장작 소리, 그리고 창문을 두드리는 빗소리가 그의 유일한 말벗이었습니다. 그는 책을 읽거나 낡은 지도를 펼쳐놓고 그가 한 번도 가보지 못한 세상을 상상하거나 혹은 그저 멍하니 창밖의 잿빛 바다를 바라보며 시간을 보냈습니다. 바다는 그에게 애증의 대상이었습니다. 모든 것을 앗아간 무자비한 힘이었지만 동시에 그의 유일한 위안이기도 했습니다. 그는 종종 절벽 아래로 내려가 바닷물이 발목을 적시는 것을 느끼며 서 있었습니다. 차가운 물의 감촉, 코끝을 스치는 짭조름한 바람의 냄새는 그에게 고통스러운 과거를 상기시키면서도 이상하게 마음을 차분하게 가라앉혀 주었습니다. 파도는 끊임없이 밀려와 그의 발자국을 지웠습니다. 마치 그의 슬픔도 죄책감도 그렇게 지워주려는 듯이 밤이 되면 등대는 섬의 유일한 눈동자가 되었습니다. 카이는 등대 꼭대기, 등롱 안의 작은 의자에 앉아 밤하늘을 올려다보는 것을 좋아했습니다. 도시의 불빛이 닿지 않는 이곳의 밤하늘은 세상 그 어떤 보석보다도 찬란했습니다. 수억만 개의 별들이 검은 벨벳 같은 하늘에 촘촘히 밝혀 있었고 은하수는 거대한 강의 물줄기처럼 하늘을 가로질러 흘렀습니다. 그는 별들을 보며 생각했습니다. 저 수많은 별들 중 단 하나라도 자신을 내려다보고 있을까? 자신의 이 외로운 불빛을 알아봐 줄까? 등대의 불빛은 주기적으로 어둠을 가르며 멀리 뻗어 나갔지만 그 빛은 밤하늘의 별빛에 비하면 너무나도 미약하고 초라했습니다. 그것은 마치 세상에 홀로 남겨진 자신의 모습과도 같았습니다. 어느 날 밤 유난히 파도가 잔잔하고 바람 한 점 없는 밤이었습니다. 카이는 등대 아래 바위에 앉아 멍하니 수평선을 바라보고 있었습니다. 검은 바다와 검은 하늘이 맞닿은 그 경계선 위로 달빛이 은가루를 뿌린 듯 잔잔하게 부서지고 있었습니다. 그의 마음은 호수처럼 고요했지만 그 깊은 곳에는 여전히 가라앉지 않은 슬픔의 앙금이 남아 있었습니다. 그의 시선은 등대에서 뻗어나오는 희미한 불빛에 머물렀습니다. 낡고 오래된 등유램프의 불빛, 그 불빛은 너무 약해서 폭풍우가 몰아치는 밤이면 금방이라도 꺼져버릴 것만 같았습니다. 그는 생각했습니다.
이 불빛은 누구를 위한 것일까? 어차피 아무도 찾아오지 않는 이곳에 이토록 희미한 빛이 무슨 소용이 있을까? 그의 마음속에서 체념과 회의감이 안개처럼 피어올랐습니다. 그는 모든 것을 내려놓고 싶었습니다. 이 지긋지긋한 고독과 죄책감의 무게를, 살아남은 자의 슬픔을 이제는 그만 끝내고 싶었습니다. 그는 천천히 자리에서 일어났습니다. 바다는 그를 유혹하듯 잔잔한 노랫소리를 들려주는 것 같았습니다. 한 걸음, 또 한 걸음, 차가운 바닷물이 그의 발을 적셨습니다. 그의 마음을 사로잡았던 그 쓸쓸하고도 아름다운 이야기가 이제 막 시작되었습니다. 이 등대지기의 밤이 어떻게 빛으로 채워지는지 궁금하시다면 채널을 구독하고 좋아요를 눌러주세요. 당신의 고요한 밤에 별빛 같은 이야기가 함께할 것입니다. 차가운 바닷물이 카이의 무릎까지 차올랐을 때 그는 문득 정신을 차렸습니다. 그를 깨운 것은 파도 소리도 바람 소리도 아니었습니다. 아주 희미하지만 맑은 마치 수정 구슬이 서로 부딪히는 듯한 소리였습니다. 그는 고개를 들어 소리가 들려오는 곳을 찾았지만 주위에는 끝없는 어둠과 잔잔하게 일렁이는 바다뿐이었습니다. 헛것을 들었나 보다 생각하며 그는 다시 등대로 발길을 돌렸습니다. 그날 밤 카이는 깊은 잠에 빠져들었습니다. 하지만 그것은 평소와 같은 뒤척임과 악몽으로 가득한 잠이 아니었습니다. 그는 꿈을 꾸었습니다. 꿈속에서 그는 차갑고 깊은 바닷속에 있었습니다. 하지만 이상하게도 숨이 막히지 않았습니다. 그의 몸은 깃털처럼 가벼웠고 그는 마치 물고기처럼 자유롭게 유영했습니다. 위에서는 희미한 달빛이 수면을 뚫고 들어와 푸른빛의 커튼처럼 너울거렸고 그의 주위로는 형형색색의 물고기 떼가 춤을 추듯 지나갔습니다. 그는 아래로 더 깊은 곳으로 내려갔습니다. 그곳에는 거대한 난파선이 산호와 해초에 뒤덮인 채 잠들어 있었습니다. 바로 그가 타고 있던 그의 모든 것을 앗아간 그 배였습니다. 현실에서는 끔찍한 비명과 절규, 거대한 파도와 번개가 난무했던 아수라장이었지만 꿈속의 난파선은 너무나도 고요하고 평화로웠습니다. 마치 오랜 세월의 무게를 견디다 지쳐 잠든 거인처럼 바다의 품에 안겨 있었습니다. 카이는 난파선의 부서진 갑판 위를 천천히 헤엄쳤습니다. 그는 동료들의 얼굴을 떠올렸습니다. 하지만 그들의 얼굴에는 원망이나 고통의 흔적이 없었습니다. 그들은 그저 희미한 미소를 띤 채 그를 향해 손을 흔들어주는 것 같았습니다. 죄책감의 무게에 짓눌려 있던 그의 마음이 조금은 가벼워지는 것을 느꼈습니다. 그때였습니다. 난파선의 가장 깊은 곳, 선장실의 깨진 창문 너머에서 무언가 반짝이는 것을 발견했습니다. 그는 홀린 듯 그곳으로 다가갔습니다. 그 안에는 빛을 내는 작은 해마들이 떼를 지어 춤을 추고 있었고 그 중심에는 눈부시게 아름다운 진주 하나가 놓여 있었습니다. 진주는 스스로 빛을 내는 것처럼 주변의 어둠을 부드럽게 밝히고 있었습니다. 카이가 조심스럽게 진주를 향해 손을 뻗는 순간 그의 귓가에 다시 그 맑은 소리가 들려왔습니다. 이번에는 소리가 아니라 선명한 멜로디를 가진 노래였습니다. 가사는 없었지만 그 선율은 너무나도 애틋하고 따뜻해서 마치 어머니의 자장가처럼 그의 지친 영혼을 어루만져 주었습니다. 그는 노래에 이끌려 고개를 돌렸습니다. 어둠 속에서 한 여인의 형상이 천천히 나타났습니다. 그녀는 물결처럼 굽이치는 긴 머리카락을 가졌고 피부는 달빛을 머금은 듯 은은하게 빛났습니다. 그녀의 하반신은 물고기의 꼬리처럼 수천 개의 푸른 비늘로 덮여 있었습니다. 인어였습니다. 인어는 카이를 향해 슬프면서도 따뜻한 미소를 지어 보였습니다. 그녀의 눈동자는 깊은 바다를 담은 듯 헤아릴 수 없는 지혜와 연민으로 가득 차 있었습니다. 카이는 그녀를 본 순간 모든 것을 기억해냈습니다. 폭풍우가 몰아치던 그날 밤, 의식을 잃고 바닷속으로 가라앉던 자신을 끌어안고 수면 위로 올려준 것이 바로 그녀였음을, 그를 살린 것이 기적이 아니라 바로 이 신비로운 존재의 자비였음을. 그는 무언가 말을 하려 했지만 입에서는 아무런 소리도 나오지 않았습니다. 그저 눈물만이 뺨을 타고 흘러내렸습니다.
인어는 조용히 다가와 그의 뺨에 흐르는 눈물을 닦아주었습니다. 그녀의 손길은 바닷물처럼 차가웠지만 이상하게도 온몸에 따스한 온기가 퍼져나갔습니다. 그녀는 아무 말 없이 그를 이끌고 수면 위로 향했습니다. 위로 올라갈수록 달빛은 점점 더 밝아졌고 마침내 그들이 수면 위로 고개를 내밀었을 때 밤하늘에는 셀 수 없이 많은 별들이 그들을 내려다보고 있었습니다. 카이는 물 위에 누운 채 밤하늘을 바라보았습니다. 별들은 마치 그를 위로하듯 어느 때보다도 더 밝고 아름답게 빛나고 있었습니다. 꿈에서 깨어났을 때 창밖은 아직 어두웠습니다. 하지만 세상은 전과 다르게 보였습니다. 침실 창문을 통해 들어오는 새벽의 푸른빛, 멀리서 들려오는 파도 소리, 그의 심장을 채우는 잔잔한 고동 소리, 모든 것이 새롭게 느껴졌습니다. 그는 자리에서 일어나 등대 꼭대기로 올라갔습니다. 등대의 불은 밤새 자신의 자리를 지키며 희미하게 빛나고 있었습니다. 그는 렌즈 앞에 서서 동쪽 하늘을 바라보았습니다. 수평선 너머로 서서히 붉은 기운이 번지기 시작했습니다. 어둠을 밀어내고 새로운 하루가 오고 있었습니다. 카이는 처음으로 살아남았다는 사실에 감사했습니다. 죄책감의 무게는 여전히 그의 어깨를 누르고 있었지만 이제는 그 무게를 견딜 수 있을 것 같았습니다. 그를 살린 신비로운 존재에 대한 기억, 그리고 꿈속에서 들었던 그 아름다운 멜로디가 그의 마음속에 작은 희망의 씨앗을 심어주었기 때문입니다. 그날 이후 카이는 더 이상 바다를 두려워하지 않았습니다. 그는 매일 밤 꿈속에서 만났던 인어를 다시 만날 수 있기를, 그녀의 노래를 다시 들을 수 있기를 간절히 바라며 잠이 들었습니다. 과거의 악몽은 점차 잦아들었고 그의 잠자리는 조금씩 평온을 되찾아갔습니다. 꿈에서 깨어난 후 카이의 일상에는 미묘한 변화가 찾아왔습니다. 그는 여전히 혼자였고 등대를 지키는 그의 일은 변함없이 단조로웠습니다. 하지만 그의 마음속에는 더 이상 짙은 절망의 그림자가 드리워져 있지 않았습니다. 그는 이제 무언가를 기다리는 사람이 되었습니다. 그는 매일 밤 달이 중천에 떠오를 때면 절벽 아래 바닷가로 내려갔습니다. 그는 꿈속에서 들었던 그 신비로운 멜로디를 다시 들을 수 있기를 기대했습니다. 그는 바위에 앉아 눈을 감고 귀를 기울였습니다. 철썩 하고 파도가 바위에 부딪혀 부서지는 소리, 스르륵 하고 물거품이 모래 위로 스며드는 소리, 끼룩끼룩 하고 밤바다 위를 나는 갈매기 소리. 처음 며칠 동안은 그가 기억하는 자연의 소리 외에는 아무것도 들리지 않았습니다. 하지만 그는 포기하지 않았습니다. 그는 그 멜로디가 단순한 꿈의 산물이 아니라고 굳게 믿었습니다. 그것은 그의 영혼 깊은 곳에 각인된 생명의 소리였습니다. 그러던 어느 보름달이 뜬 밤이었습니다. 은빛 달빛이 바다 위에 길게 다리를 놓았고 세상은 온통 푸른빛으로 물들었습니다. 그날따라 파도는 유난히 잔잔했고 바람은 숨을 죽인 듯 고요했습니다. 카이는 여느 때처럼 바위에 앉아 바다를 향해 귀를 기울이고 있었습니다. 바로 그때였습니다. 아주 멀리서, 하지만 분명하게 그 멜로디가 들려왔습니다. 꿈속에서 들었던 것과 똑같은 애틋하고 맑은 선율이었습니다. 그 노래는 파도 소리에 섞여 바람을 타고 그의 귓가에 부드럽게 내려앉았습니다. 카이는 심장이 멎는 것 같았습니다. 그는 벌떡 일어나 소리가 들려오는 쪽을 바라보았습니다. 하지만 달빛에 비친 바다는 잔잔하게 일렁일 뿐 아무것도 보이지 않았습니다. 노래는 계속되었습니다. 그것은 슬픔의 노래 같기도 했고 그리움의 노래 같기도 했습니다. 하지만 그 근원에는 깊은 사랑과 위로의 감정이 담겨 있었습니다. 카이는 홀린 듯 해변을 걷기 시작했습니다. 그는 노래를 따라 달빛이 이끄는 대로 발걸음을 옮겼습니다. 그의 발밑에서는 젖은 모래가 부드럽게 부서졌고 그의 주위로는 밤안개가 옅게 피어올랐습니다. 그는 마치 꿈속을 걷고 있는 것 같았습니다. 그가 섬의 자금만에 다다랐을 때 노래는 가장 가까운 곳에서 들려왔습니다. 그는 숨을 죽이고 바위 뒤에 몸을 숨겼습니다. 만 안쪽 달빛이 가장 밝게 쏟아지는 물가에
한 여인의 형상이 앉아 있었습니다. 꿈속에서 보았던 바로 그 인어, 이네오였습니다. 그녀는 바위에 걸터 앉아 물결치는 긴 머리카락을 빗으로 빗고 있었습니다. 그녀의 빗은 조개 껍데기를 엮어 만든 것처럼 보였고 빗을 때마다 머리카락에서는 은빛가루 같은 것이 흩날렸습니다. 그녀의 입에서는 바로 그 신비로운 노래가 흘러나오고 있었습니다. 카이는 감히 숨도 제대로 쉴 수 없었습니다. 그는 자신의 눈앞에 펼쳐진 광경이 현실이라는 것을 믿을 수가 없었습니다. 그는 그녀의 노래를 방해하고 싶지 않았습니다. 그는 그저 바위 뒤에 숨어 그녀의 모습을, 그녀의 노래를 자신의 눈과 마음에 담았습니다. 이네오의 노래는 온 섬을 감싸는 것 같았습니다. 나무들은 바람에 잎사귀를 흔들어 노래에 화답했고 풀벌레들은 잠시 울음을 멈추고 그녀의 노래에 귀를 기울였습니다. 밤하늘의 별들조차 그녀의 노래를 듣기 위해 더 반짝이는 것 같았습니다. 한참 동안 노래를 부르던 이네오는 문득 노래를 멈추고 카이가 숨어있는 쪽을 돌아보았습니다. 그녀의 깊고 푸른 눈동자가 어둠 속에서 그를 정확히 찾아냈습니다. 카이는 심장이 철렁 내려앉는 것을 느꼈습니다. 그는 자신이 그녀의 평화를 깨뜨렸다고 생각했습니다. 하지만 이네오의 얼굴에는 놀라움이나 경계의 빛이 없었습니다. 그녀는 그저 희미한 미소를 지으며 그를 바라볼 뿐이었습니다. 그것은 당신이 여기 있을 줄 알았어요. 라고 말하는 듯한 모든 것을 이해한다는 표정이었습니다. 그녀는 아무 말 없이 다시 바다를 향해 몸을 돌렸습니다. 그리고 우아한 몸짓으로 물속으로 뛰어들었습니다. 그녀의 꼬리가 수면 위로 떠올랐다가 사라지는 것을 마지막으로 만은 다시 고요해졌습니다. 그녀가 떠난 자리에는 그녀가 빗질하던 바위 위에 무지갯빛으로 빛나는 작은 조개 껍데기 하나만이 남아 있었습니다. 카이는 조심스럽게 바위 뒤에서 나와 그녀가 남긴 조개 껍데기를 주워들었습니다. 조개 껍데기는 아직 그녀의 온기가 남아있는 듯 따뜻했고 귓가에 가져다 대자 희미하게 그녀의 노랫소리가 들려오는 것 같았습니다. 그는 조개 껍데기를 소중하게 품에 안고 등대로 돌아왔습니다. 그날 밤 그는 처음으로 외롭지 않았습니다. 섬에는 이제 그와 그리고 그의 존재를 알고 있는 신비로운 인어가 함께 살고 있었기 때문입니다. 그의 마음속에는 이제 기다림뿐만 아니라 설렘과 기대감이 함께 자라나기 시작했습니다. 그날 이후 카이와 이네오의 조용한 만남은 계속되었습니다. 이네오는 보름달이 뜨는 밤이면 어김없이 그 작은 만에 나타나 노래를 불렀고 카이는 바위 뒤에 숨어 조용히 그녀의 노래를 들었습니다. 둘 사이에는 아무런 대화도 오가지 않았지만 그들은 침묵 속에서 서로의 존재를 느끼고 위로를 받았습니다. 카이는 더 이상 과거의 악몽에 시달리지 않았고 이네오의 노래는 그의 지친 영혼을 치유하는 가장 좋은 약이었습니다. 카이는 그녀에게 무언가 보답하고 싶었습니다. 그녀가 자신에게 베풀어준 생명의 은혜와 지금 이 순간 자신에게 주는 위안에 대해. 하지만 그가 가진 것은 낡은 등대와 몇 권의 책, 그리고 고독뿐이었습니다. 그는 며칠 밤낮을 고민했습니다. 그러다 그는 섬의 동굴에서 자라는 빛나는 이끼를 발견했습니다. 그 이끼는 낮에는 평범한 초록빛이지만 밤이 되면 은은한 푸른빛을 내뿜는 신비로운 식물이었습니다. 그는 조심스럽게 이끼를 채취해 가장 아름다운 조개 껍데기 안에 담았습니다. 그리고 그것을 이네오가 늘 앉아있던 바위 위에 놓아두었습니다. 다음 보름날 밤 카이는 여느 때처럼 바위 뒤에 숨어 그녀를 기다렸습니다. 이네오가 물 위로 모습을 드러냈을 때 그녀는 바위 위에 놓인 조개 껍데기를 발견했습니다. 그녀는 조심스럽게 그것을 들어 그 안에서 빛나는 푸른 이끼를 들여다보았습니다. 그녀의 얼굴에 처음으로 환한 미소가 번졌습니다. 그 미소는 밤바다를 밝히는 등대 불빛보다도 더 밝고 따뜻했습니다. 그녀는 카이가 숨어있는 쪽을 향해 고개를 끄덕여 보였습니다. 그것은 감사의 표시였습니다. 그리고 그날 밤 그녀는 바위에 앉아 노래를 부르는 대신 물가로 걸어나와 카이를 향해 손짓했습니다. 카이는 잠시 망설였습니다. 그는 이 신비롭고 아름다운 존재 앞에
나서는 것이 두려웠습니다. 하지만 그녀의 눈빛은 너무나도 따뜻하고 부드러워서 그는 용기를 내어 바위 뒤에서 걸어 나왔습니다. 그가 그녀 앞에 섰을 때 이네오는 조용히 자신의 손을 내밀었습니다. 그녀의 손바닥 위에는 이제껏 그가 본 그 어떤 보석보다도 크고 영롱한 진주 하나가 놓여 있었습니다. 진주는 단순한 흰색이 아니었습니다. 그 안에는 마치 밤하늘의 별들을 그대로 옮겨 놓은 것처럼 수만 개의 작은 은빛 점들이 반짝이고 있었습니다. 진주는 스스로 빛을 내뿜으며 주위를 환하게 밝혔습니다. 이것은 별빛을 품은 진주입니다. 이네오가 처음으로 입을 열었습니다. 그녀의 목소리는 그녀의 노래처럼 맑고 부드러웠습니다. 오랜 세월 동안 바다 깊은 곳에서 밤하늘의 별빛을 머금고 자라난 보물이지요. 당신에게 주는 선물입니다. 카이는 놀라 말을 잇지 못했습니다. 저에게 왜 이런 귀한 것을? 이네오는 부드럽게 미소 지었습니다. 당신은 매일 밤 이 외로운 바다에 빛을 밝혀주지요. 당신은 그 빛이 육지의 배들을 위한 것이라고 생각하겠지만 그 빛은 바닷속 깊은 곳까지 닿아 우리 같은 존재들에게도 길을 알려준답니다. 당신의 그 꾸준하고 성실한 마음에 대한 감사의 표시입니다. 그녀는 말을 이었습니다. 그리고 당신을 처음 만났던 그날 밤을 기억합니다. 당신은 삶의 희망을 모두 잃고 바다의 품에 안기려 했지요. 하지만 당신의 눈 속에는 아직 꺼지지 않은 작은 불씨가 남아 있었습니다. 나는 당신을 살려야만 했습니다. 그 작은 불씨가 언젠가는 세상을 밝힐 커다란 빛이 될 것이라고 믿었기 때문입니다. 그녀의 말에 카이는 자신이 얼마나 어리석었는지를 깨달았습니다. 그는 자신이 세상으로부터 버려졌다고 생각했지만 사실 그는 보이지 않는 곳에서 누군가에게 희망을 주고 있었던 것입니다. 그의 눈에서 뜨거운 눈물이 흘러내렸습니다. 그것은 더 이상 죄책감과 슬픔의 눈물이 아니었습니다. 감사와 감격의 눈물이었습니다. 이네오는 별빛 진주를 그의 손에 쥐어주었습니다. 진주는 놀랍도록 따뜻했습니다. 마치 살아있는 생명체처럼 그의 손바닥 위에서 부드럽게 맥동하는 것 같았습니다. 그 진주를 당신의 등대 가장 높은 곳에 두세요. 그러면 당신의 등대는 더 이상 희미한 기름 등불이 아니라 밤 하늘의 별처럼 영원히 빛나는 불빛을 갖게 될 것입니다. 그 빛은 바다뿐만 아니라 하늘의 길 잃은 별들까지도 인도할 수 있을 겁니다. 카이는 고개를 끄덕였습니다. 그는 이네오에게 깊이 허리를 숙여 감사를 표했습니다. 고맙습니다. 정말 고맙습니다. 당신의 은혜를 평생 잊지 않겠습니다. 이네오는 다시 한번 따뜻한 미소를 지어 보이고는 조용히 물속으로 사라졌습니다. 카이는 한참 동안 그녀가 사라진 바다를 바라보았습니다. 그의 손안에서는 별빛 진주가 밤하늘의 별들과 공명하듯 밝은 빛을 내뿜고 있었습니다. 그는 새로운 희망과 사명감을 가슴에 품고 등대를 향해 발걸음을 옮겼습니다. 그의 발걸음은 그 어느 때보다도 가볍고 힘찼습니다. 카이는 별빛 진주를 소중하게 가슴에 품고 등대로 돌아왔습니다. 그는 낮고 삐걱거리는 나선형 계단을 한 걸음 한 걸음 경건한 마음으로 올라갔습니다. 등대 꼭대기 등롱에 도착했을 때 그의 심장은 기대감으로 세차게 뛰고 있었습니다. 등롱의 중앙에는 거대한 프레넬 렌즈가 자리 잡고 있었습니다. 수십 개의 프리즘으로 이루어진 이 렌즈는 중앙에 작은 불빛을 모아 멀리까지 뻗어나가는 한 줄기 빛으로 만들어주는 역할을 했습니다. 그리고 그 렌즈의 중심에는 그동안 카이가 매일 밤 불을 밝혔던 낡은 등유 램프가 힘겹게 빛을 내고 있었습니다. 카이는 조심스럽게 램프를 끄고 그것을 옆으로 치웠습니다. 그리고 이네오가 준 별빛 진주를 렌즈의 정중앙, 빛이 시작되는 바로 그 자리에 올려놓았습니다. 그 순간 놀라운 일이 일어났습니다. 진주는 마치 자신의 자리를 찾았다는 듯 눈부시게 밝은 빛을 뿜어내기 시작했습니다. 그 빛은 등유램프의 주황색 불빛과는 비교할 수 없는 맑고 순수한 은빛이었습니다. 그것은 태양처럼 뜨겁거나 달처럼 차갑지 않았습니다. 세상의 모든 따뜻함과
부드러움을 한데 모아놓은 듯한 살아있는 빛이었습니다. 진주에서 뿜어져 나온 은빛은 거대한 프레넬 렌즈를 통과하며 수만 갈래로 증폭되었습니다. 등록 내부는 순식간에 대나처럼 환해졌고 등대의 낡은 쇠창살과 유리창은 은빛으로 반짝였습니다. 그리고 마침내 그 빛은 한 줄기의 거대한 광선이 되어 밤의 어둠 속으로 뻗어나갔습니다. 그것은 이전의 희미한 불빛과는 차원이 다른 압도적인 광경이었습니다. 은빛 광선은 밤의 장막을 부드럽게 가르며 수평선 넘어 보이지 않는 곳까지 닿았습니다. 그 빛은 너무나도 강력했지만 결코 눈부시거나 위협적이지 않았습니다. 오히려 모든 것을 감싸 안는 듯한 평화롭고 신성한 기운을 내뿜었습니다. 카이는 등롱의 작은 창문에 기대어 그 광경을 넋을 잃고 바라보았습니다. 등대의 불빛은 더 이상 바다 표면만을 비추지 않았습니다. 그것은 하늘을 향해 뻗어 올라가 밤하늘의 별들과 하나가 되었습니다. 마치 땅에서 하늘로 쏘아 올린 또 하나의 은하수처럼 등대의 불빛은 밤하늘에 새로운 별자리를 그리고 있었습니다. 빛이 닿는 곳마다 놀라운 변화가 일어났습니다. 등대 주변의 바위들은 은가루를 뿌린 듯 반짝였고 잔잔한 파도는 빛을 머금고 부서지며 수만 개의 다이아몬드처럼 흩날렸습니다. 섬의 나무들은 잎사귀마다 은빛 이슬을 머금었고 밤에 피어나는 이름 모를 꽃들은 그 빛을 받아 활짝 피어났습니다. 고요의 섬은 더 이상 어둡고 외로운 섬이 아니었습니다. 그것은 밤의 세계에 떠있는 신비로운 보석 같은 섬이 되었습니다. 카이는 자신의 심장이 벅찬 감동으로 터질 것 같다고 느꼈습니다. 그는 더 이상 잊힌 섬의 외로운 등대지기가 아니었습니다. 그는 하늘과 바다를 잇는 위대한 빛의 수호자가 된 것입니다. 이네오가 말했던 하늘의 길 잃은 별들까지 인도할 빛이라는 말의 의미를 이제야 비로소 알 것 같았습니다. 그는 창문을 열고 밤 공기를 깊이 들이마셨습니다. 공기는 상쾌했고 그 안에는 바다의 냄새와 흙의 냄새, 그리고 별빛의 냄새가 섞여 있는 듯 했습니다. 그는 난간에 기대어 하늘을 올려다보았습니다. 그의 등대에서 뻗어나온 은빛 광선이 밤하늘의 별들과 어우러져 장엄한 교향곡을 연주하고 있었습니다. 그 순간 카이는 깨달았습니다. 진정한 빛은 어둠을 몰아내는 것이 아니라 어둠과 함께 어우러져 더 아름다운 세상을 만드는 것임을, 그의 고독과 슬픔이라는 어둠이 있었기에 지금 이 순간의 빛이 더욱 찬란하고 의미 있게 느껴지는 것임을, 그날 밤부터 고요의 섬 등대는 세상에 없던 새로운 빛을 비추기 시작했습니다. 그 빛은 너무나도 신비롭고 아름다워서 멀리 떨어진 무태 사람들까지도 그 빛을 볼 수 있었습니다. 사람들은 저 멀리 바다 끝에서 비추는 정체 모를 은빛을 보며 저마다의 전설을 만들어내기 시작했습니다. 어떤 이는 그것이 하늘에서 내려온 신의 계시라고 말했고, 어떤 이는 바다의 용이 물고 나온 여의주 불빛이라고 말했습니다. 하지만 카이에게 그 빛은 단 하나의 의미였습니다. 그것은 바로 희망이었습니다. 과거의 절망을 딛고 일어선 자신에게 주어진, 그리고 앞으로 그가 세상에 나누어 주어야 할 꺼지지 않는 희망의 불빛이었습니다. 그는 매일 밤 그 빛을 지키며 밤 하늘의 별들과 조용한 대화를 나누었습니다. 그의 등대는 이제 바다뿐만 아니라 하늘까지도 지키는 우주의 등대가 된 것입니다. 등대의 불빛이 바뀐 후 카이의 밤은 완전히 새로운 의미를 갖게 되었습니다. 이전의 밤이 고독과 사색의 시간이었다면 이제 그의 밤은 경이로움과 교감의 시간으로 채워졌습니다. 그는 매일 밤 등롱의 의자에 앉아 자신의 등대에서 뿜어져 나오는 은빛 광선이 밤하늘과 어우러지는 모습을 지켜보았습니다. 등대의 빛은 하늘로 뻗어올라가 마치 거대한 붓이 되어 밤하늘이라는 검은 화폭 위에 새로운 그림을 그리는 것 같았습니다. 빗줄기가 지나갈 때마다 별들은 더욱 영롱하게 빛났고 성우는 신비로운 색채를 드러냈습니다. 카이는 이전에는 미처 알지 못했던 밤하늘의 깊이와 아름다움을 매일 새롭게 발견했습니다. 그는 더 이상 별들을 그저 멀리 있는 빛나는 점으로
보지 않았습니다. 그는 각각의 별들이 자신만의 이야기를 간직한 채 그에게 말을 걸어오고 있다고 느꼈습니다. 그는 낡은 천문학 책을 꺼내 밤하늘의 별자리들을 하나씩 찾아보았습니다. 큰 곰자리, 카시오페이아 자리, 오리온 자리, 책 속에 박제되어 있던 차가운 이름들이 그의 눈앞에서 살아 숨쉬는 생명체가 되었습니다. 그는 별자리들에게 자신만의 새로운 이름을 붙여주기도 했습니다. 뱃머리처럼 생긴 북두칠성에게는 희망의 뱃머리라는 이름을, 멀리서도 가장 밝게 빛나는 시리우스에게는 이네오의 눈동자라는 이름을 붙여주었습니다. 그는 별들을 보며 그들의 이야기를 상상했습니다. 저 별은 아마 사랑하는 이를 잃고 슬픔에 잠겨 저토록 차갑게 빛나는 것일 거야. 저 두 개의 별은 분명 서로를 너무나도 사랑해서 영원히 함께하기 위해 하늘에 오른 연인일 거야. 그의 상상은 꼬리에 꼬리를 물고 이어졌고 밤하늘은 그에게 끝없는 이야기를 들려주는 거대한 책이 되었습니다. 그는 이제 혼자가 아니었습니다. 수억만 개의 별들이 그의 친구가 되어 주었고 그는 그들과 조용한 대화를 나누며 밤을 보냈습니다. 오늘 밤은 유난히 더 빛나는구나, 오리온. 무슨 좋은 일이라도 있는 거니? 카시오페이아, 너의 그 아름다운 의자는 여전히 편안해 보이는구나. 오늘은 어떤 이야기를 들려줄 참이니? 그의 나지막한 속삭임에 별들은 반짝임으로 대답하는 것 같았습니다. 때로는 더 밝게 빛나며 그의 말에 동의를 표하는 것 같았고 때로는 구름 뒤에 잠시 몸을 숨기며 수줍음을 타는 것 같기도 했습니다. 이러한 별들과의 교감은 카이의 내면을 서서히 변화시켰습니다. 그는 자신의 고통과 슬픔이 이 광활한 우주 속에서 얼마나 작은 것인지를 깨닫게 되었습니다. 수억 년의 시간을 존재해온 저 별들에 비하면 그의 삶은 찰나에 불과했습니다. 하지만 동시에 그 찰나의 순간을 살아가는 자신의 존재가 얼마나 소중하고 경이로운 것인지도 알게 되었습니다. 그는 자신의 등대 불빛이 이 거대한 우주의 일부가 되었다는 사실에 깊은 자부심을 느꼈습니다. 그의 빛은 더 이상 외로운 섬을 지키는 작은 불빛이 아니었습니다. 그것은 밤하늘의 질서를 유지하고 별들의 길을 안내하는 우주적인 사명을 띤 빛이었습니다. 어느 날 밤 그는 밤하늘에서 아주 희미하게 빛나는 작은 별 하나를 발견했습니다. 다른 별들의 찬란한 빛에 가려 눈을 크게 뜨지 않으면 보이지 않을 정도로 작은 별이었습니다. 그는 그 별에게 작은 용기라는 이름을 붙여주었습니다. 그는 매일 밤 그 작은 별을 찾아보며 응원의 말을 건넸습니다. 작은 용기야, 기운내. 너의 빛은 비록 작지만 분명 누군가는 너의 그 빛을 보고 희망을 얻을 거야. 나처럼 말이야. 신기하게도 그가 말을 건넬수록 작은 별은 조금씩 더 밝게 빛나는 것 같았습니다. 카이는 자신의 목소리가, 자신의 마음이 저 멀리 별에게까지 닿고 있다고 믿었습니다. 그의 외로움은 점차 치유되었습니다. 그는 더 이상 세상으로부터 고립되어 있다고 느끼지 않았습니다. 오히려 그는 세상의 중심에서 우주의 가장 깊은 비밀과 소통하고 있다고 느꼈습니다. 그의 마음은 밤하늘처럼 넓어졌고 그의 영혼은 별빛처럼 맑아졌습니다. 등대지기 카이의 삶은 이제 우주와 함께 호흡하는 삶이 되었습니다. 그는 낮에는 등대를 돌보고 밤에는 별들의 이야기를 듣는 세상에서 가장 특별한 임무를 수행하는 사람이 되었습니다. 그의 등대는 더 이상 망각의 등대가 아니었습니다. 그것은 별들과 소통하고 길 잃은 영혼들을 위로하는 별빛 이야기의 등대가 된 것입니다. 그리고 그는 그 등대를 지키는 세상에서 가장 행복한 등대직이었습니다. 등대의 신비로운 은빛은 섬의 밤 풍경을 바꾸어 놓았을 뿐만 아니라 새로운 손님들을 불러 모으기 시작했습니다. 그들은 사람이 아니었습니다. 오랜 세월 동안 이 섬을 자신들의 터전으로 삼아왔던 말없는 작은 생명체들이었습니다. 가장 먼저 찾아온 것은 밤의 나비들이었습니다. 이전에는 등대의 희미한 불빛 주위를 맴돌던 평범한 나방들이었지만 별빛 진주가 빛을 발하기 시작한 후로는 완전히 다른 나비들이 나타났습니다. 그들의 날개에는 마치 밤하늘에 별가루를 흩뿌려 놓은 것처럼 은은한 인광을 내는 가루가 묻어 있었습니다.
그들은 등대의 빛 주위를 소리 없이 춤추듯 날아다녔고 그 모습은 마치 살아있는 별똥별 무리 같았습니다. 카이는 난간에 기대어 그들의 고요하고 환상적인 군무를 바라보며 미소 짓곤 했습니다. 그 다음으로 찾아온 것은 섬에 사는 사슴 가족이었습니다. 그들은 원래 경계심이 많아 좀처럼 모습을 드러내지 않았지만 등대의 부드러운 빛에 이끌려 매일 밤 등대 근처의 작은 샘터에 물을 마시러 오기 시작했습니다. 가족 중에는 뿌리가 돋아난 어린 사슴도 있었습니다. 어린 사슴은 호기심 가득한 까만 눈동자로 등대를 올려다보곤 했습니다. 카이는 그들을 위해 샘터 옆에 작은 소금 덩어리를 놓아주었습니다. 사슴들은 그가 자신들을 해치지 않는다는 것을 알고 이제는 그가 가까이 다가가도 놀라 도망가지 않았습니다. 그는 조용히 그들의 곁에 앉아 그들이 물을 마시고 풀을 뜯는 모습을 지켜보았습니다. 그 평화로운 풍경은 그의 마음에 큰 위안을 주었습니다. 바다에서도 친구들이 찾아왔습니다. 밤이 깊어지면 등대 아래 절벽 주변으로 물개들이 모여들었습니다. 그들은 바위에 머물리고 등대의 은빛을 받으며 꾸벅꾸벅 졸거나 서로 장난을 치며 놀았습니다. 때로는 호기심 많은 아기 물개가 물 밖으로 고개를 내밀고 등대 위에 있는 카이를 빤히 쳐다보기도 했습니다. 그의 모습은 마치 오늘 밤도 평안하신가요? 하고 안부를 묻는 것 같았습니다. 가장 놀라운 손님은 밤하늘을 가로질러 날아온 거대한 흰 부엉이였습니다. 그 부엉이는 깃털이 눈처럼 희고 눈은 황금처럼 빛나는 매우 신성해 보이는 새였습니다. 부엉이는 매일 밤 같은 시각에 날아와 등대 꼭대기 지붕 위에 자리를 잡고 앉았습니다. 그리고는 밤새도록 그 자리에서 카이와 함께 밤을 지켰습니다. 부엉이는 소리내어 울지 않았습니다. 그저 고개를 이리저리 돌리며 섬의 밤을 묵묵히 지켜볼 뿐이었습니다. 카이는 그 부엉이에게 지혜라는 이름을 붙여주었습니다. 그는 지혜가 숲과 바다의 정령들이 보낸 자신을 지켜주는 수호자일지도 모른다고 생각했습니다. 카이의 세상은 더 이상 고독하지 않았습니다. 그는 말없는 친구들에게 둘러싸여 있었습니다. 그는 그들과 대화를 나누지 않았지만 눈빛과 몸짓만으로도 서로의 마음을 이해할 수 있었습니다. 그는 사슴에게 다가가 부드럽게 목을 쓰다듬어 주었고 나비들이 그의 손등에 잠시 앉았다 가는 것을 허락했습니다. 그는 물개들을 위해 작은 물고기를 던져주었고 부엉이를 위해 창가에 맑은 물을 담은 그릇을 놓아주었습니다. 이 작은 생명체들은 카이에게 중요한 것을 가르쳐 주었습니다. 그것은 바로 존재 자체로의 위로였습니다. 그들은 그에게 과거를 묻거나 미래를 걱정하지 않았습니다. 그들은 그저 지금 이 순간 그의 곁에 함께 있어 주었습니다. 그들의 순수하고 조건 없는 우정은 어떤 말보다도 더 큰 힘으로 그의 상처를 치유해 주었습니다. 그는 깨달았습니다. 진정한 관계는 반드시 말을 통해서만 이루어지는 것이 아니라는 것을, 함께 같은 공간에서 같은 시간을 공유하고 서로의 존재를 있는 그대로 인정해 주는 것만으로도 충분히 깊은 유대를 형성할 수 있다는 것을. 어느 날 밤 그는 등대 아래 풀밭에 누워 밤하늘을 바라보고 있었습니다. 그의 주위에는 사슴이 풀을 뜯고 있었고 머리 위로는 은빛 나비들이 춤을 추고 있었으며 저 멀리 절벽에서는 물개들의 나른한 숨소리가 들려왔습니다. 등대 꼭대기에서는 부엉이 지혜가 묵묵히 그를 내려다보고 있었습니다. 그는 온 세상과 하나가 된 듯한 충만한 평화로움을 느꼈습니다. 그는 더 이상 외로운 섬의 등대지기가 아니었습니다. 그는 이 작은 섬이라는 왕국의 다정한 왕이었습니다. 그의 백성은 사슴과 나비와 물개와 부엉이였습니다. 그리고 그의 왕궁은 밤하늘의 별빛을 지붕 삼은 낡고 아름다운 등대였습니다. 그는 자신의 왕국에서 말없는 친구들과 함께 매일 밤 조용하고 행복한 축제를 열었습니다. 카이의 삶이 평온을 되찾으면서 그는 섬의 작은 변화들을 더욱 섬세하게 느낄 수 있게 되었습니다. 그의 모든 감각이 깨어나 이전에는 미처 인지하지 못했던 섬의 숨결을 느끼기 시작했습니다. 그것은 하나의 거대한 생명체처럼 매 순간 살아 움직이고 있었습니다. 밤이 내리면
섬은 자신만의 향기를 피워 올렸습니다. 낮 동안 햇볕을 받아 따뜻해진 흙의 냄새, 짭조름한 바다의 내음, 그리고 축축한 이끼와 낡은 나무의 냄새가 뒤섞여 그의 폐부를 가득 채웠습니다. 거기에 더해 밤에만 피어나는 하얀 달맞이꽃의 은은하고 달콤한 향기가 바람을 타고 실려왔습니다. 카이는 등대난간에 기대어 눈을 감고 이 향기들을 깊이 들이마시는 것을 좋아했습니다. 그것은 세상 그 어떤 향수보다도 그의 마음을 편안하게 해주는 자연의 향기였습니다. 섬의 소리 또한 그의 귀에 새로운 음악처럼 들려왔습니다. 그는 이제 파도 소리만 들어도 그날의 바다의 기분을 알 수 있었습니다. 잔잔한 날에는 스르륵 스르륵 하고 모래를 어루만지는 부드러운 속삭임 같았고, 바람이 조금 부는 날에는 철썩 철썩 하고 절벽을 두드리는 힘찬 북소리 같았습니다. 소나무 숲을 지나가는 바람 소리도 저마다 달랐습니다. 실바람이 불 때는 사아아 하고 나뭇잎들이 노래하는 소리가, 거센 바람이 불 때는 휘잉 하고 온 숲이 우는 소리가 났습니다. 그는 귀뚜라미와 풀벌레들의 합창, 멀리서 들려오는 부엉이의 낮은 울음소리, 심지어는 나뭇잎 위로 떨어지는 이슬방울 소리까지도 들을 수 있었습니다. 이 모든 소리들이 모여 고요의 섬만의 특별한 밤의 교향곡을 연주했습니다. 그의 손과 발은 섬의 감촉을 기억했습니다. 등대의 차갑고 거친 돌벽의 느낌, 발밑에서 부드럽게 밟히는 푹신한 흙의 감촉, 손끝에 스치는 까슬까슬한 소나무 껍질의 질감. 그는 맨발로 해변을 걷는 것을 즐겼습니다. 낮의 열기가 아직 남아있는 따뜻하고 부드러운 모래, 발가락 사이를 간지리며 빠져나가는 물거품, 그리고 차갑고 매끄러운 조약돌의 느낌. 이 모든 감각들이 그가 이 섬에 단단히 발을 딛고 살아있음을 느끼게 해주었습니다. 그는 섬에서 자라는 것들을 맛보았습니다. 숲속에서 딴 새콤달콤한 산딸기, 바위 틈에서 캔 짭짤한 굴, 그리고 비가 온 뒤 돋아나는 향긋한 버섯. 그는 자신이 직접 구한 음식들로 소박한 식사를 준비했습니다. 그는 음식을 천천히 씹으며 그 안에 담긴 섬의 기운을 온전히 받아들였습니다. 그것은 단순한 식사가 아니라 섬이라는 거대한 생명체와 하나가 되는 신성한 의식이었습니다. 카이는 더 이상 시간을 시계로 재지 않았습니다. 그는 밀물과 썰물로, 달의 모양으로, 그리고 별의 움직임으로 시간을 가늠했습니다. 그의 몸은 섬의 리듬에 완벽하게 동화되었습니다. 그는 해가 지면 잠이 들고 새들이 지저귀는 소리에 눈을 떴습니다. 그의 호흡은 파도의 박자에 맞춰 느려졌고 그의 심장 박동은 섬의 고동 소리와 함께 뛰었습니다. 이 파트에는 특별한 사건이 일어나지 않습니다. 그저 카이가 섬의 일부가 되어 그 안에서 온전한 평화를 누리는 모습만이 그려집니다. 독자들은 카이의 감각을 따라 함께 섬의 숨결을 느끼게 됩니다. 밤의 향기를 맡고 밤의 소리를 듣고 밤의 감촉을 느끼며 마음속의 모든 소음과 불안을 내려놓고 깊은 휴식에 빠져들게 됩니다. 이것은 일종의 감각 명상과도 같은 시간이었습니다. 카이는 자신의 오감을 통해 섬과 소통하며 지금 여기에 존재하는 충만함을 느꼈습니다. 그는 더 이상 과거에 얽매이거나 미래를 불안해하지 않았습니다. 그는 그저 섬의 숨결 안에서 평화롭게 존재할 뿐이었습니다. 그의 등대는 섬의 심장이 되었고 등대에서 뿜어져 나오는 은빛은 섬의 혈관을 타고 흐르는 따뜻한 피가 되었습니다. 섬과 등대, 그리고 등대지기는 이제 누구도 떼어놓을 수 없는 하나가 된 것입니다. 이 깊은 유대감 속에서 그의 영혼은 마침내 완전한 안식을 찾았습니다. 지주에게 땅을 빼앗기고 이 척박한 언덕으로 쫓겨났을 때 마을 사람들의 비웃음 속에서 홀로 밤새 밭을 갈았던 날들, 그 시간들은 마치 별나무의 뿌리처럼 누구도 알아주지 않는 어둡고 고독한 시간이었습니다. 하지만 그 시간들이 있었기에 지금의 자신이, 그리고 이 별나무가 존재할 수 있었습니다. 그는 깨달았습니다. 모든 위대한 것들은 보이지 않는 곳에서의 헌신과 노력을 바탕으로 이루어진다는 것을. 화려한 꽃과 열매는
묵묵히 어둠을 견뎌낸 뿌리가 있었기에 가능한 것이라는 사실을 그날 이후 선호는 별나무의 뿌리를 위해 특별한 일을 하기 시작했습니다. 그는 주변의 부드러운 흙을 긁어모아 나무의 밑동을 덮어주었고 마른 풀들을 모아 뿌리 주변을 덮어 흙의 수분이 날아가지 않도록 했습니다. 비가 오는 날이면 빗물이 뿌리 쪽으로 잘 흘러 들어갈 수 있도록 작은 물길을 만들어주기도 했습니다. 그의 정성에 보답하듯 별나무는 더욱 튼튼하고 건강하게 자라났습니다. 이제는 약한 비바람에도 흔들리지 않을 만큼 굳건해졌습니다. 그리고 나뭇가지에 매달린 열매들은 점점 더 크고 단단하게 연그러갔습니다. 반딧불이의 수도 나날이 늘어났습니다. 이제는 온 언덕이 반딧불이의 빛으로 뒤덮여 밤에도 길을 잃지 않을 정도였습니다. 그 빛은 마을에서도 보이기 시작했습니다. 마을 사람들은 언덕 위에서 밤마다 펼쳐지는 신비로운 빛의 향연을 보며 수군거리기 시작했습니다. 저게 대체 무슨 빛이람? 필시길 잃은 별들이 내려와 노는 것일게야. 어떤 이들은 두려워했고 어떤 이들은 호기심을 가졌습니다. 하지만 누구도 감히 그 빛의 정체를 확인하러 언덕에 오르지는 못했습니다. 그 빛이 너무나 성스럽고 신비롭게 느껴졌기 때문입니다. 오직 선호의 가족만이 그 빛의 중심에서 매일 밤 고요한 축제를 즐기고 있었습니다. 그들은 반딧불이의 춤을 보며 함께 노래를 불렀고 별나무의 뿌리를 느끼며 감사의 기도를 올렸습니다. 별나무와 반딧불이 그리고 선량한 농부의 가족. 그들은 서로에게 빛이 되어주며 고요하고 아름다운 밤의 전설을 함께 써내려가고 있었습니다. 그리고 땅속 깊은 곳에서는 세상의 모든 빛나는 것들을 위한 조용한 뿌리의 노래가 멈추지 않고 울려 퍼지고 있었습니다. 카이의 섬은 세상과 완전히 단절된 곳은 아니었습니다. 아주 맑은 날밤 등대 꼭대기에 서면 동쪽 수평선 끝자락에서 아주 희미한 불빛들이 깜빡이는 것을 볼 수 있었습니다. 그곳에는 작은 어촌 마을이 있었습니다. 카이는 그 마을에 가본 적은 없었지만 그곳에 사는 사람들의 삶을 어렴풋이 상상해보곤 했습니다. 아마도 저 불빛 아래에서는 늙은 어부가 찢어진 그물을 꿰매고 있을 것이다. 한 어머니는 내일 아침 바다로 나갈 아들을 위해 따뜻한 밥을 짓고 있을 것이다. 아이들은 고된 하루를 보낸 아버지의 품에 안겨 바다 괴물이 나오는 옛날 이야기를 들으며 잠이 들었을 것이다. 그는 그들의 삶을 동경하지도 부러워하지도 않았습니다. 그는 그저 멀리서 그들의 평화로운 일상을 지켜보는 관찰자였습니다. 그의 등대 불빛이 저 마을까지 닿을 리는 없었지만 그는 마음속으로 그들의 안전한 항해와 풍요로운 어획을 기원했습니다. 그는 자신이 세상과 완전히 동떨어진 존재가 아니라 보이지 않는 끈으로 연결되어 있음을 느꼈습니다. 한편 어촌 마을 사람들에게 카이의 등대는 경외와 신비의 대상이었습니다. 어느 날 갑자기 수십 년 동안 잊혀있던 서쪽 섬의 낡은 등대에서 이제껏 본 적 없는 달빛처럼 부드럽고 별빛처럼 찬란한 은빛이 뿜어져 나오기 시작했기 때문입니다. 처음 그 빛을 발견했을 때 마을 사람들은 두려움에 떨었습니다. 어떤 이들은 그것이 바다의 노여움을 산 징조라고 말했고 어떤 이들은 나라에 큰 병고가 생길 불길한 징조라고 수군거렸습니다. 마을의 무당은 용왕신이 노하셨다며 성대한 굿을 올려야 한다고 주장했습니다. 하지만 며칠이 지나도 아무런 재앙도 일어나지 않았습니다. 오히려 이상한 일들이 생기기 시작했습니다. 밤바다에 나가 길을 잃었던 젊은 어부가 그 은빛을 따라 무사히 마을로 돌아왔습니다. 원인 모를 병으로 시름시름 앓던 촌장의 손녀가 매일 밤 그 빛을 바라보며 기도를 올린 뒤 기적처럼 병석에서 일어났습니다. 언제나 텅 비어있던 마을 앞바다에 갑자기 거대한 물고기 떼가 몰려와 마을 역사상 가장 큰 풍어를 기록하기도 했습니다. 마을 사람들의 생각은 서서히 바뀌기 시작했습니다. 그 빛은 불길한 징조가 아니라 마을을 지켜주는 상서로운 빛이라는 믿음이 퍼져나갔습니다. 사람들은 더 이상 그 빛을 두려워하지 않았습니다. 그들은 그 빛을 별빛 등대라 부르며 매일 밤 그 빛을 향해 두 손 모아 기도를 올렸습니다.
별빛 등대님, 오늘 밤도 우리 아버지가 무사히 돌아오게 해주세요. 별빛 등대님, 부디 우리 마을에 풍어와 평화가 깃들게 해주세요. 마을의 늙은 이야기꾼은 아이들을 모아놓고 별빛 등대에 얽힌 새로운 전설을 만들어 들려주었습니다. 아주 먼 옛날 하늘의 별이 되기를 꿈꾸었던 한 바다의 왕자가 있었단다. 그는 용왕의 반대를 무릅쓰고 하늘로 오르려 했지만 그만 힘이 다해 저 서쪽 섬에 떨어지고 말았지. 그의 영혼은 낡은 등대에 깃들어 매일 밤 하늘을 향해 자신의 고향인 별들에게 안부를 전하는 거란다. 그 빛이 바로 왕자의 그리움이 담긴 빛이지. 그래서 그 빛은 길 잃은 배뿐만 아니라 길 잃은 영혼까지도 위로해주는 신비한 힘을 가지고 있단다. 아이들은 눈을 반짝이며 그 이야기에 귀를 기울였습니다. 그들에게 별빛 등대는 이제 꿈과 희망의 상징이 되었습니다. 카이는 물론 마을에 퍼지고 있는 이 아름다운 오해를 알지 못했습니다. 그는 그저 매일 밤 자신의 자리에서 묵묵히 빛을 지킬 뿐이었습니다. 그는 자신이 누군가에게 희망이 되고 전설이 되고 있다는 사실을 까맣게 몰랐습니다. 하지만 그가 마을을 향해 보내는 조용한 기원과 마을 사람들이 등대를 향해 보내는 간절한 기도는 밤바다의 공기 속에서 서로 만나고 있었습니다. 보이지 않는 교감이 섬과 마을 사이에, 고독한 등대지기와 평범한 사람들 사이에 잔잔한 파도처럼 흐르고 있었습니다. 카이는 여전히 혼자였지만 사실은 혼자가 아니었습니다. 그는 수많은 사람들의 마음속에서 그들의 삶의 일부가 되어 함께 살아가고 있었습니다. 그리고 그의 등대는 이제 한 섬의 등대가 아니라 바다와 육지를 잇고 사람들의 마음을 하나로 모으는 희망의 구심점이 되어가고 있었습니다. 시간은 평화롭게 흘러갔습니다. 카이는 섬의 일부가 되었고 등대는 밤하늘의 일부가 되었습니다. 그의 삶은 잔잔한 호수처럼 고요했고 그는 그 안에서 온전한 행복을 누리고 있었습니다. 하지만 우주의 질서는 때로는 예기치 않은 방향으로 흐르기도 하는 법입니다. 변화의 첫 번째 징조는 밤하늘에서 나타났습니다. 무태 있는 천문학자들은 어느 날 밤하늘에서 이상한 점을 발견했습니다. 이제껏 관측된 적 없는 아주 크고 밝은 혜성 하나가 태양계를 향해 빠른 속도로 다가오고 있었던 것입니다. 그 혜성은 보통의 혜성처럼 푸른빛이나 흰빛이 아니었습니다. 그것은 마치 슬픔을 머금은 듯 불길한 붉은빛을 띠고 있었습니다. 천문학자들은 그 혜성의 궤도를 계산하고는 경악을 금치 못했습니다. 혜성은 지구를 아슬아슬하게 비껴갈 것으로 예상되었지만 그 과정에서 수많은 유성우를 쏟아낼 것이 분명했습니다. 그리고 그중 가장 큰 파편 하나가 바로 카이가 있는 고요의 섬과 그 근처 어촌 마을이 있는 바다로 떨어질 것이라는 계산이 나왔습니다. 이 소식은 곧 세상에 퍼져나갔습니다. 사람들은 두려움에 떨었습니다. 특히 어촌 마을의 불안감은 극에 달했습니다. 마을의 늙은 어부들은 하늘에 나타난 붉은 별을 보며 오래전부터 내려오던 불길한 전설을 떠올렸습니다. 하늘이 눈물을 흘리면 바다가 분노한다. 댄두이 전설에 따르면 붉은 눈물처럼 보이는 별이 하늘에 나타나면 곧 거대한 해일이나 폭풍이 닥쳐와 모든 것을 앗아간다는 것이었습니다. 사람들은 그것을 슬픈 별 혹은 하늘의 눈물이라 부르며 재앙의 징조로 여겼습니다. 마을 사람들은 매일 밤 별빛 등대를 향해 더욱 간절히 기도했습니다. 하지만 그들의 기도에도 불구하고 붉은 별은 날이 갈수록 점점 더 커지고 선명해졌습니다. 밤하늘에 붉은 핏물이 번지는 것처럼 그 모습은 섬뜩하기까지 했습니다. 카이 역시 밤하늘의 변화를 느끼고 있었습니다. 그는 천문학 지식은 없었지만 매일 밤 별들과 대화하며 지내온 그였기에 하늘의 미묘한 분위기 변화를 누구보다도 예민하게 감지할 수 있었습니다. 밤하늘의 별들은 이전처럼 평화롭게 빛나지 않았습니다. 그들의 빛은 어딘지 모르게 불안하게 떨리고 있었고 마치 겁에 질린 동물들처럼 서로에게 바싹붙어 속삭이는 것 같았습니다. 특히 그가 작은 용기라고 이름 붙여주었던 그 희미한 별은 이제 거의 보이지 않을 정도로 빛을 잃어가고 있었습니다.
마치 다가올 거대한 어둠에 짓눌려 숨을 죽이고 있는 것 같았습니다. 등대의 심장인 별빛 진주 역시 이상 반응을 보이기 시작했습니다. 진주에서 뿜어져 나오는 은빛은 여전히 밝았지만 그 빛깔의 미세한 떨림과 함께 차가운 기운이 섞여 있었습니다. 카이가 진주에 손을 대면 마치 겁에 질린 작은 새의 심장처럼 미세한 진동이 느껴졌습니다. 카이는 불안한 마음을 감출 수 없었습니다. 그는 이 모든 변화가 저 멀리서 다가오는 붉은 별 때문이라는 것을 직감했습니다. 그는 매일 밤 등대 꼭대기에서 붉은 별을 주시했습니다. 그 별은 단순한 천체의 움직임이 아니라 마치 거대한 의지를 가진 생명체처럼 느껴졌습니다. 길을 잃고 슬픔에 잠긴 채 어디로 가야 할지 모르는 채 그저 어둠 속을 헤매고 있는 거대하고 외로운 영혼처럼 보였습니다. 카이는 그 길 잃은 별에게서 자신의 과거 모습을 보았습니다. 절망 속에서 삶의 방향을 잃고 헤매던 자신의 모습. 그는 붉은 별이 두렵기보다는 어쩐지 애처롭고 가엽게 느껴졌습니다. 그는 이네오를 찾아가 조언을 구하고 싶었지만 이상하게도 보름달이 되어도 그녀는 더 이상 나타나지 않았습니다. 마치 다가올 위험을 피해 깊은 바닷속으로 몸을 숨긴 것 같았습니다. 카이는 이제 온전히 혼자서 이 알 수 없는 위협에 맞서야만 했습니다. 그는 등대지기로서 자신이 해야 할 일이 무엇인지 고민했습니다. 그의 임무는 길 잃은 것들을 인도하는 것이었습니다. 그렇다면 저 길 잃은 별 또한 그가 인도해야 할 대상이 아닐까? 하지만 어떻게 이 작은 섬의 등대 불빛으로 저 거대한 하늘의 존재를 움직일 수 있단 말인가? 의문과 불안이 그의 마음을 무겁게 짓눌렀습니다. 하지만 그는 도망치지 않았습니다. 그는 자신이 이 섬에 남겨진 이유가 바로 이 순간을 위함일지도 모른다고 생각했습니다. 그는 묵묵히 자신의 자리를 지켰습니다. 매일 밤 등대의 렌즈를 더욱 정성껏 닦고 별빛 진주를 어루만지며 다가올 운명의 밤을 준비했습니다. 밤하늘에는 붉은 별이 점점 더 가까워지고 있었고 세상의 모든 숨결이 그 별의 움직임에 집중하고 있었습니다. 운명의 밤이 다가오고 있었습니다. 천문학자들은 붉은 혜성의 가장 큰 파편이 지구의 대기권으로 진입하는 것이 바로 사흘 뒤일 것이라고 예보했습니다. 어촌마을은 공포와 절망에 휩싸였습니다. 어떤 이들은 짐을 싸서 무트로 피난을 가려 했고 어떤 이들은 모든 것을 체념한 채 마지막 날을 준비했습니다. 하지만 카이는 달랐습니다. 그의 마음속에서는 이상하게도 두려움 대신 차분하고 비장한 결의가 싹트고 있었습니다. 그는 매일 밤 등대 꼭대기에서 붉은 별을 바라보며 그것과 조용한 교감을 시도했습니다. 그는 붉은 별의 슬픔을 느낄 수 있었습니다. 그것은 태어난 고향을 잃고 수억 년의 시간 동안 정처 없이 우주를 떠도는 외로운 존재였습니다. 그저 기댈 곳을 찾고 싶었을 뿐인데 그 거대한 몸짓이 다른 작은 생명들에게는 위협이 되고 있었던 것입니다. 카이는 붉은 별에게 말했습니다. 너의 외로움을 알아. 너의 슬픔을 느껴. 하지만 이곳은 네가 머물 곳이 아니야. 너의 그 뜨거운 눈물이 이곳에 사는 작은 생명들을 아프게 할 수 있어. 내가 너에게 다른 길을 알려줄게. 더 안전하고 평화로운 안식처로 가는 길을. 그의 목소리가 별에게 닿았는지는 알 수 없었습니다. 하지만 그가 말을 건넬 때마다 등대의 심장인 별빛 진주는 더욱 강하게 공명하며 빛을 발했습니다. 진주는 마치 카이의 의지를 이해하고 그와 함께 싸울 준비를 하는 것 같았습니다. 카이는 지난 며칠 동안 잠을 거의 자지 않았습니다. 그는 등대의 모든 것을 점검하고 또 점검했습니다. 그는 바닷물에 젖은 굵은 밧줄로 등대의 기둥을 단단히 묶어 혹시 모를 충격에 대비했습니다. 그는 등롱의 유리창을 깨끗하게 닦고 거대한 프레넬 렌즈의 각도를 미세하게 조정했습니다. 그는 이 모든 과정이 단순히 물리적인 준비가 아니라는 것을 알고 있었습니다. 이것은 하나의 의식이었습니다. 등대와 별빛 진주와 그리고 자기 자신의 의지를 하나로 모으는 신성한 과정이었습니다. 그는 자신의 모든 에너지와 정신을 등대에 쏟아부었습니다.
등대는 더 이상 단순한 건축물이 아니었습니다. 그것은 카이의 의지가 깃든 살아있는 존재가 되어가고 있었습니다. 그의 말없는 친구들도 그의 곁을 지켰습니다. 사슴 가족은 등대 근처를 떠나지 않았고 흰 부엉이 지혜는 낮에도 등대 지붕을 지키고 있었습니다. 은빛 나비들은 평소보다 더 격렬하게 등대 주위를 맴돌았고 물개들은 바위 위에서 불안한 듯 울음소리를 냈습니다. 그들은 모두 자신들의 왕이자 친구인 카이가 무언가 중요한 일을 준비하고 있다는 것을 느끼고 있었습니다. 마침내 운명의 밤이 되었습니다. 그날 밤은 이상할 정도로 고요했습니다. 바람 한 점 불지 않았고 파도 소리조차 들리지 않았습니다. 하늘에는 구름 한 점 없이 붉은 별이 유난히 크고 선명하게 보였습니다. 그것은 마치 거대한 핏빛 눈동자가 되어 세상을 내려다보는 것 같았습니다. 카이는 깨끗하게 목욕을 하고 가장 단정한 옷으로 갈아입었습니다. 그는 등대 아래 이네오를 처음 만났던 작은 마누로 같습니다. 그는 그녀가 남기고 간 무지갯빛 조개 껍데기를 손에 쥐고 바다를 향해 깊이 고개를 숙였습니다. 이네오, 당신이 나를 살렸고 나에게 이 빛을 주었소. 이제 내가 그 빛으로 다른 생명들을 지키려 하오. 나에게 힘을 주시오. 그리고 이 모든 것이 끝나면 부디 다시 한번 당신의 노래를 들을 수 있게 해주시오. 그의 기도가 끝나자 잔잔하던 바다에서 갑자기 커다란 물결이 한번 철썩 하고 일어났습니다. 그것은 마치 이네오가 그의 기도에 응답하는 것 같았습니다. 카이는 마음에 큰 용기를 얻고 비장한 발걸음으로 등대로 돌아왔습니다. 그는 등대 꼭대기 등롱의 중앙에 섰습니다. 그는 별빛 진주 위에 조심스럽게 두 손을 얹었습니다. 진주는 뜨거웠습니다. 마치 용광로처럼 그 안에 응축된 모든 에너지를 폭발시키기 직전인 것 같았습니다. 카이는 눈을 감고 자신의 모든 의식을 진주 속으로 흘려보냈습니다. 우리는 하나다. 등대와 진주와 나는. 우리는 길 잃은 영혼을 인도하는 빛이다. 우리는 슬픔을 위로하고 절망을 희망으로 바꾸는 힘이다. 그의 마음속에서 등대의 심장이 뛰기 시작했습니다. 쿵쿵쿵. 그것은 카이 자신의 심장박동과 완벽하게 일치했습니다. 등대 전체가 그의 의지에 따라 미세하게 진동하기 시작했습니다. 등대에서 뿜어져 나오는 은빛은 이전보다 몇 배는 더 밝고 강렬해졌습니다. 창밖을 내다보자 붉은 별이 대기권에 진입하며 거대한 불덩어리로 변하는 것이 보였습니다. 그것은 어촌 마을이 있는 방향을 향해 무서운 속도로 떨어져 내리고 있었습니다. 카이는 눈을 떴습니다. 그의 눈동자는 결연한 의지로 불타고 있었습니다. 그는 거대한 프레넬 렌즈를 움직이는 조종관을 두 손으로 힘껏 잡았습니다. 이제 시간과의 싸움이 시작된 것입니다. 그는 등대의 심장을 온 우주를 향해 열 준비를 마쳤습니다. 붉은 별, 아니 이제는 거대한 불덩이가 된 유성은 밤하늘을 찢으며 지상을 향해 돌진했습니다. 그 뒤로는 수천 개의 작은 파편들이 꼬리처럼 따라붙으며 마치 종말의 날처럼 하늘 전체를 붉게 물들였습니다. 어촌 마을에서는 사람들의 비명소리가 터져 나왔고 모두가 공포에 질려 하늘만 바라보고 있었습니다. 바로 그 순간 서쪽 고요의 섬에서 기적이 일어났습니다. 카이의 등대에서 뿜어져 나온 은빛 광선이 갑자기 방향을 바꾸어 하늘을 향해 수직으로 솟구쳐 올랐습니다. 그것은 이제 한 줄기 빛이 아니었습니다. 빛은 순식간에 사방으로 퍼져나가 하늘 전체를 뒤덮는 거대한 빛의 막을 형성했습니다. 그리고 그 막은 마치 거대한 손바닥처럼 떨어지는 유성을 부드럽게 감싸 안는 듯한 형상을 만들었습니다. 카이는 조종관을 잡은 손에 온 힘을 집중했습니다. 그의 이마에서는 땀방울이 비오듯 흘러내렸고 그의 온몸은 격렬한 에너지의 흐름으로 인해 사시나무처럼 떨리고 있었습니다. 하지만 그의 정신은 그 어느 때보다도 맑고 고요했습니다. 그는 자신의 의지를 통해 등대의 빛을 자유자재로 조종하고 있었습니다. 그는 유성을 막으려 하지 않았습니다. 그것은 불가능한 일이었습니다. 대신
그는 유성에게 새로운 길을 보여주고자 했습니다. 더 안전하고 아무도 다치지 않는 길. 그는 하늘을 뒤덮었던 빛의 막을 서서히 거두어들여 하나의 거대하고 장엄한 빛의 강으로 만들었습니다. 은빛으로 빛나는 강은 등대에서 시작하여 하늘을 가로질러 어촌마을을 비껴간 먼바다의 깊은 곳을 향해 길게 뻗어나갔습니다. 그것은 마치 하늘에 놓인 은하수 다리처럼 환상적이고 아름다운 광경이었습니다. 카이는 빛의 강을 통해 유성의 슬픈 영혼에게 속삭였습니다. 이 길을 따라오렴. 이 강은 너를 해치지 않아. 이 강의 끝에는 너의 그 뜨거운 슬픔을 식혀줄 차갑고 깊은 바다가 있단다. 그곳에서 편히 쉬렴. 더 이상 외로워하지 않아도 돼. 놀랍게도 카이의 마음이 통한 것일까요? 맹렬한 기세로 떨어지던 붉은 유성이 은빛 강물 앞에서 잠시 속도를 늦추는 것처럼 보였습니다. 유성은 잠시 망설이는 듯 그 자리에서 이리저리 흔들렸습니다. 카이는 포기하지 않았습니다. 그는 자신의 마음속에 있는 모든 사랑과 연민의 감정을 끌어모아 빛의 강에 실어 보냈습니다. 그는 이네오의 노래를 떠올렸습니다. 그의 입에서 자기도 모르게 그녀의 애틋하고 맑은 멜로디가 흘러나왔습니다. 그의 노래는 등대에 빛을 타고 밤하늘 전체로 울려 퍼졌습니다. 그것은 세상의 모든 상처받은 영혼을 위로하는 치유의 노래였습니다. 그러자 기적이 일어났습니다. 붉은 유성이 마치 길들여진 거대한 짐승처럼 부드럽게 방향을 바꾸기 시작했습니다. 유성은 카이가 만들어 놓은 은빛 강물 위로 마치 배가 물길을 따라 흐르듯 천천히 올라탔습니다. 유성의 맹렬했던 붉은 빛은 은빛 강물에 씻겨나가며 점차 부드러운 주황빛으로 변해갔습니다. 어촌 마을 사람들은 숨을 죽이고 이 광경을 지켜보았습니다. 그들의 눈에는 더 이상 공포가 없었습니다. 그들은 자신들의 눈앞에서 펼쳐지고 있는 인류의 역사상 가장 위대하고 신성한 장면을 목격하고 있었습니다. 별빛 등대가 하늘의 분노를 잠재우고 길 잃은 별을 인도하고 있었습니다. 유성은 은빛강을 따라 안전한 궤도로 밤하늘을 유영했습니다. 그것은 더 이상 파괴의 상징이 아니었습니다. 그것은 등대지기의 위대한 사랑에 감화된 순수한 영혼의 모습이었습니다. 유성이 지나가는 길목마다 밤하늘에는 오로라처럼 아름다운 빛의 커튼이 드리워졌습니다. 카이는 마지막 힘을 다해 조종간을 더욱 굳게 잡았습니다. 그의 눈앞은 흐려지고 숨은 턱까지 차올랐습니다. 하지만 그는 멈출 수 없었습니다. 그는 저 가여운 영혼을 안전한 안식처까지 반드시 데려다 주어야만 했습니다. 등대의 빛과 그의 노래와 그의 의지는 완전히 하나가 되어 밤하늘의 장엄한 빛의 서사시를 써 내려가고 있었습니다. 은빛강을 따라 흐르던 주황빛 유성은 마침내 어촌마을을 완전히 지나쳐 저 멀리 수평선 너머의 깊은 바다 상공에 도달했습니다. 그곳은 어떤 배도 다니지 않고 어떤 생명도 살지 않는 바다의 가장 깊고 고요한 심장이었습니다. 카이는 이제 모든 것이 끝났음을 직감했습니다. 그는 마지막 남은 힘을 쥐어짜 빛의 강을 더욱 밝게 빛냈습니다. 그것은 작별의 인사였습니다. 이제 괜찮아. 이곳에서 편히 잠들렴. 너의 슬픔은 이 바다가 모두 받아줄 거야. 그의 마음이 닿았는지 유성은 하늘에서 잠시 멈추어 서서 등대가 있는 쪽을 향해 고개를 까딱하는 것처럼 보였습니다. 그리고는 아주 조용하고 평화롭게 바다를 향해 하강하기 시작했습니다. 그것은 추락이 아니었습니다. 그것은 마치 지친 새가 둥지로 돌아가듯 혹은 연인이 사랑하는 이의 품에 안기듯 부드럽고 우아한 안착이었습니다. 유성이 차가운 바닷물에 닿는 순간 거대한 폭발이나 해일은 일어나지 않았습니다. 대신 치이 하는 소리와 함께 엄청난 양의 수증기가 피어올랐습니다. 그리고 유성이 떨어진 지점을 중심으로 따뜻한 금빛 파문이 동심원을 그리며 넓게 퍼져나갔습니다. 그 파문은 마치 거대한 온천처럼 주변의 차가운 바다를 잠시 동안 따뜻하게 데워주었습니다. 수억 년 동안 우주를 헤매던 길 잃은 별의 뜨거운 슬픔이 마침내 바다의 넓은 품에 안겨 위로를 받는 순간이었습니다.
하늘을 가로지르던 은빛강은 서서히 옅어지며 사라졌고 밤하늘은 언제 그랬냐는 듯 본래의 깊고 푸른 어둠을 되찾았습니다. 하지만 이전과는 다른 점이 있었습니다. 밤하늘의 별들이 그 어느 때보다도 더 밝고 영롱하게 빛나고 있었습니다. 그들은 모두 고요의 섬에 있는 작은 등대를 향해 감사와 경의의 빛을 보내고 있는 것 같았습니다. 특히 빛을 잃어가던 작은 용기, 별은 이전의 모습을 되찾고 용감하게 빛나고 있었습니다. 카이는 손에서 조종간을 놓았습니다. 그의 몸에 남아있던 모든 기운이 한꺼번에 빠져나가는 것을 느끼며 그는 그대로 바닥에 주저앉았습니다. 그는 너무나도 지쳐 있었지만 그의 마음은 이제껏 느껴본 적 없는 충만함과 평화로 가득 차 있었습니다. 그는 해냈습니다. 그는 자신과의 약속을 그리고 세상을 지키겠다는 약속을 지켜냈습니다. 그는 창밖을 내다보았습니다. 동쪽 하늘이 서서히 밝아오고 있었습니다. 길고 길었던 밤이 끝나고 새로운 아침이 오고 있었습니다. 그는 희미하게 미소를 지었습니다. 그리고 그대로 깊은 잠에 빠져들었습니다. 그의 생애 가장 평화롭고 깊은 잠이었습니다. 어촌마을 사람들은 밤새 잠을 이루지 못했습니다. 그들은 모두 해변에 모여 경이로운 밤의 축제가 끝나기를 기다렸습니다. 유성이 안전하게 바다에 떨어지고 별빛 등대의 불빛이 원래의 모습으로 돌아오자 마을 전체에서는 우레와 같은 함성과 박수갈채가 터져나왔습니다. 사람들은 서로를 부둥켜 안고 눈물을 흘렸습니다. 그들은 재앙으로부터 살아남았다는 안도감과 위대한 기적을 목격했다는 감격에 휩싸여 있었습니다. 마을의 촌장은 해변 가장 높은 곳에 서서 서쪽 고요의 섬을 향해 큰 소리로 외쳤습니다. 고맙습니다. 별빛 등대의 수호자시여, 당신이 우리 모두를 구했습니다. 이 은혜는 대대손손 잊지 않겠습니다. 다른 마을 사람들도 모두 섬을 향해 허리를 숙여 깊은 감사를 표했습니다. 그들의 마음속에 별빛 등대는 이제 단순한 전설이 아니었습니다. 그것은 자신들을 지켜주는 살아있는 신이 되었습니다. 그들은 날이 밝는 대로 자신들의 가장 귀한 것을 싣고 감사를 표하기 위해 고요의 섬으로 가기로 약속했습니다. 새로운 아침의 햇살이 기적의 밤을 보낸 세상을 따뜻하게 비추고 있었습니다. 카이는 꼬박 하루를 꼬박 잠든 후에야 눈을 떴습니다. 그가 깨어났을 때 창밖은 이미 다음날의 저녁 노을로 붉게 물들고 있었습니다. 그의 온몸은 솜처럼 무거웠지만 정신은 놀랍도록 맑았습니다. 그는 자리에서 일어나 기지개를 켜고 등대 아래로 내려갔습니다. 등대문을 열고 밖으로 나선 순간 그는 자신의 눈을 의심했습니다. 등대 입구 앞 작은 공터에 온갖 종류의 선물들이 산더미처럼 쌓여 있었던 것입니다. 갓 잡은 싱싱한 물고기들이 담긴 바구니, 잘 익은 과일과 채소들, 따뜻한 빵과 치즈, 그리고 귀한 약재와 옷감들까지. 그 옆에는 아이들이 정성껏 만든 것으로 보이는 조개 껍데기를 엮어 만든 목걸이와 작은 들꽃으로 엮은 화관들이 놓여 있었습니다. 카이는 어리둥절한 표정으로 주위를 둘러보았습니다. 그때 그는 선물들 사이에 놓인 작은 나무 판자 하나를 발견했습니다. 그 위에는 투박하지만 정성스러운 글씨로 이렇게 쓰여 있었습니다. 우리의 수호자, 별빛 등대님께 저희의 목숨을 구해주셔서 감사합니다. 이것은 저희 마을 사람들이 당신께 바치는 작은 정성입니다. 부디 받아주십시오. 당신의 위대한 희생을 영원히 잊지 않겠습니다. 그제야 카이는 이 모든 것이 어촌마을 사람들이 가져다 놓은 선물이라는 것을 알게 되었습니다. 그가 잠든 사이에 그들이 조용히 섬에 다녀갔던 것입니다. 그들은 그의 휴식을 방해하고 싶지 않아 선물만 남겨두고 조용히 돌아간 것이 분명했습니다. 카이는 가슴속에서 뜨거운 무언가가 울컥 치밀어 오르는 것을 느꼈습니다. 그는 세상으로부터 버림받았다고 생각하며 스스로를 고립시켰습니다. 그는 다른 사람들과의 관계를 두려워했습니다. 하지만 그들은 그가 가장 필요로 하는 순간에 가장 따뜻한 방식으로 그의 곁에 와주었습니다. 그는 선물을 하나하나 천천히 살펴보았습니다. 물고기 바구니에는 아직 바다의 기운이 남아 있었고
빵에서는 구수한 온기가 느껴졌습니다. 아이들이 만든 작은 화관에서는 들꽃의 향긋한 내음이 풍겼습니다. 이 모든 것들에는 그것을 준비한 사람들의 진심과 감사의 마음이 고스란히 담겨 있었습니다. 그는 더 이상 혼자가 아니었습니다. 그에게는 이제 그를 아끼고 존경하는 수많은 이웃들이 생겼습니다. 그는 한때 자신이 저버렸던 세상과 이제 새로운 방식으로 연결된 것입니다. 그 순간 그의 귓가에 아주 희미하지만 맑은 노랫소리가 들려왔습니다. 그는 고개를 돌렸습니다. 저 멀리 이네오와 처음 만났던 자근만의 바위 위에 그녀가 앉아 있었습니다. 그녀는 그를 바라보며 아름다운 미소를 띤 채 노래를 부르고 있었습니다. 그것은 축하의 노래이자 위로의 노래였습니다. 카이는 그녀를 향해 걸어갔습니다. 이번에는 더 이상 숨거나 망설이지 않았습니다. 그는 당당하게 그녀의 앞에 섰습니다. 돌아왔군요. 카이가 말했습니다. 당신이 해낼 줄 알았어요. 이네오가 대답했습니다. 당신은 이제 단순한 등대지기가 아니에요. 당신은 바다와 하늘, 그리고 사람들의 마음까지도 지키는 위대한 수호자가 되었어요. 카이는 말없이 미소 지었습니다. 그는 이네오의 옆에 나란히 앉아 붉게 물든 저녁 노을을 바라보았습니다. 세상은 너무나도 아름다웠고 평화로웠습니다. 이제 당신의 등대는 더 이상 외로운 불빛이 아니에요. 이네오가 속삭였습니다. 저 멀리 마을의 불빛들과 밤 하늘의 별빛들과 그리고 바닷속 우리들의 빛과 함께 온 세상을 비추는 거대한 네트워크의 일부가 된 것이죠. 당신은 그 중심에 있는 것이고요. 카이는 고개를 끄덕였습니다. 그는 이제 자신의 사명을 분명히 알 것 같았습니다. 그의 과거는 더 이상 그를 올까매는 족쇄가 아니었습니다. 그것은 지금의 그를 만든 소중한 과정의 일부였습니다. 그는 살아남은 겁쟁이가 아니라 모든 것을 딛고 일어서서 더 큰 사랑을 실천하게 된 용감한 자였습니다. 그는 마을 사람들이 가져다 준 음식으로 저녁 식사를 준비했습니다. 그는 자신의 말 없는 친구들, 사슴과 물개, 그리고 부엉이와도 음식을 나누었습니다. 그날 밤 고요의 섬에서는 작지만 따뜻한 축제가 열렸습니다. 모두가 함께 기적의 밤을 기념하고 새로운 시작을 축하했습니다. 카이의 마음은 그 어느 때보다도 충만하고 행복했습니다. 그는 마침내 자신의 진정한 자리를 찾은 것입니다. 그날 이후 카이는 더 이상 과거의 이름으로 불리지 않았습니다. 어촌 마을 사람들은 그를 별빛찍이라 불렀고 바다의 존재들은 그를 빛의 수호자라 불렀습니다. 그리고 밤하늘의 별들은 그를 가장 따뜻한 친구라고 불렀습니다. 그는 그 모든 이름들을 기꺼이 받아들였습니다. 그의 일상은 이전과 크게 달라지지 않았습니다. 그는 여전히 매일 아침 등대에 렌즈를 닦고 밤이 되면 어김없이 불을 밝혔습니다. 하지만 이제 그의 마음가짐은 완전히 달라졌습니다. 그는 더 이상 의무감이나 죄책감으로 등대를 지키지 않았습니다. 그는 사랑과 자부심으로 자신의 소중한 사명을 수행했습니다. 어촌 마을 사람들은 정기적으로 섬을 찾아와 그에게 신선한 음식과 생활 필수품을 가져다 주었습니다. 그들은 카이의 고요한 삶을 존중하여 결코 그를 귀찮게 하거나 오래 머물지 않았습니다. 그들은 그저 묵묵히 선물을 내려놓고 멀리서 그를 향해 감사의 인사를 전한 뒤 돌아갔습니다. 카이 또한 그들을 위해 밤에 잡은 물고기를 말려두거나 섬에서 딴 약초를 준비해두는 것으로 화답했습니다. 말은 없었지만 그들 사이에는 깊은 신뢰와 우정이 쌓여갔습니다. 이네오 역시 이제는 보름달이 아니더라도 종종 그를 찾아왔습니다. 그녀는 그에게 바닷속 깊은 곳의 신비로운 이야기들을 들려주었습니다. 빛을 내는 산호초 숲의 이야기, 고대바다 괴물의 뼈로 만들어진 해저 궁전 이야기, 그리고 노래로 진주를 키우는 인어들의 이야기까지. 카이는 그녀의 이야기를 들으며 자신이 아는 세상이 얼마나 작은 부분이었는지를 깨달았습니다. 그의 등대는 이제 우주적인 교류의 중심지가 되었습니다. 밤이 되면 그의 말없는 친구들이 어김없이 등대 주변으로 모여들었습니다. 때로는 멀리서 여행 온 철새떼가 등대의 지붕 위에서 하룻밤 쉬어가기도 했고
가끔은 거대한 고래가 등대 아래바다에서 장엄한 노래를 부르고 가기도 했습니다. 그의 등대는 모든 존재에게 열려있는 안전하고 평화로운 안식처가 되었습니다. 카이는 더 이상 늙거나 외로워지지 않았습니다. 별빛 진주의 신비한 힘 때문인지 혹은 그의 마음이 언제나 사랑과 경이로움으로 가득 차 있었기 때문인지 그의 시간은 마치 멈춘 것처럼 보였습니다. 그는 영원한 청년의 모습으로 수십 년, 수백 년 동안 등대를 지켰습니다. 그의 이야기는 전설이 되었습니다. 사람들은 자녀들에게 그리고 그 자녀의 자녀들에게 길 잃은 별을 구한 위대한 등대지기, 별빛지기 카이의 이야기를 들려주었습니다. 그의 등대는 지도 위에 표시되지는 않았지만 모든 이들의 마음속에 가장 밝게 빛나는 희망의 상징으로 자리 잡았습니다. 오늘 밤에도 당신이 밤하늘을 올려다본다면 저 멀리 수많은 별들 사이에서 유난히 따뜻하고 부드러운 은빛을 내뿜는 별 하나를 발견할 수 있을지도 모릅니다. 그것은 진짜 별이 아닐지도 모릅니다. 세상의 끝자락, 고요의 섬에서 한 등대지기가 길 잃은 당신을 위해 밝혀놓은 따뜻한 희망의 불빛일지도 모릅니다. 그는 지금도 그곳에 있습니다. 등대 꼭대기, 등롱 안의 작은 의자에 앉아 밤하늘의 별들과 조용한 대화를 나누며 그의 곁에는 흰 부엉이 지혜가 함께하고 그의 발밑에서는 은빛 나비들이 춤을 추고 있습니다. 그는 잔잔한 미소를 띤 채 온 세상의 평화와 안녕을 기원하고 있습니다. 그는 더 이상 외로운 등대지기가 아닙니다. 그는 우리 모두의 마음속에 있는 가장 어두운 밤에도 결코 꺼지지 않는 빛을 지키는 별을 위한 등대지기입니다. 이야기는 여기서 끝이 납니다. 하지만 그의 불빛은 영원히 계속될 것입니다. 당신의 마음속에서도 부디 당신만의 작지만 따뜻한 등불 하나를 밝히시길 바랍니다. 오늘 밤 편안한 잠 이루시길. 이 이야기가 당신의 마음에 작은 위로가 되었다면 채널 구독과 좋아요로 저희에게 힘을 실어주세요. 당신의 고요한 밤을 위해 저희는 언제나 이곳에서 새로운 별빛 이야기를 준비하고 있겠습니다. 안녕히 주무세요. 그의 사랑하는 아내도 곱게 나이를 먹어 인자한 할머니가 되었고 작고 귀엽던 딸은 어느덧 자라나 듬직한 청년과 혼인하여 어여쁜 아이들의 어머니가 되었습니다. 마을은 예전과는 비교할 수 없을 만큼 풍요롭고 평화로운 곳이 되었습니다. 사람들은 여전히 서로 돕고 나누며 감사하는 마음으로 하루하루를 살아갔습니다. 그리고 언덕 위의 별나무는 세월의 흐름 속에서 더욱 거대하고 신성한 존재가 되었습니다. 이제는 그 크기가 너무나 거대하여 구름이 그 나뭇가지를 쉬어갈 정도였습니다. 밤이 되면 별나무가 뿜어내는 은은한 빛은 먼 바다를 항해하는 배들의 등대가 되어줄 만큼 밝고 멀리까지 퍼져나갔습니다. 별나무는 더 이상 열매를 맺지 않았습니다. 세상의 모든 굶주림과 질병이 사라진 것을 아는지 나무는 조용히 빛을 발하며 마을을 지켜주는 수호신의 역할에만 충실했습니다. 탐욕스러운 지주가 변했던 돌 조각상은 오랜 세월 비바람에 깎여 이제는 그 형태를 알아보기 힘들게 되었지만 사람들은 그 자리를 지나칠 때마다 옷깃을 여미며 탐욕의 비참한 끝을 되새겼습니다. 선호와 별나무의 이야기는 살아있는 전설이 되었습니다. 사람들은 입에서 입으로 그 이야기를 전했고 그를 아는 이들은 책으로 엮어 후세에 남겼습니다. 이야기는 아이들을 위한 동화가 되었고 어른들을 위한 지혜의 교훈이 되었습니다. 어느 달빛이 유난히 밝은 여름밤 할아버지가 된 선호는 어린 손주들의 손을 잡고 언덕 아래 시냇가로 산책을 나섰습니다. 시냇물은 달빛을 받아 은가루를 뿌린 듯 반짝였고 물 흐르는 소리는 아름다운 음악처럼 들렸습니다. 아이들은 시냇가에 앉아 언덕 위에서 신비로운 빛을 발하는 거대한 별나무를 가리키며 물었습니다. 할아버지, 저 나무는 정말 하늘의 별을 먹고 자란 거예요. 그럼 그렇고 말고 너희들이 매일 밤 보는 저 별들의 착한 마음을 먹고 자란 거란다. 선호는 인자한 미소로 대답하며 아이들을 자신의 무릎에 앉혔습니다. 그리고는 아주 오랜 옛날 자신이 젊었을 적의 이야기를 나지막하고 부드러운 목소리로 들려주기 시작했습니다.
척박했던 돌밭 이야기, 상처 입은 옥빛불이 참새 이야기, 처음 밭에서 빛나는 새싹을 발견했을 때의 벅찬 감동, 눈보라 속에서 꽃을 피워 딸을 살렸던 기적, 돌멩이처럼 단단한 열매 속에서 별살을 발견했을 때의 놀라움, 그리고 탐욕스러운 지주가 돌로 변했던 아찔한 순간까지 그의 이야기는 마치 한 편의 서사시처럼 장엄하고 아름다웠습니다. 아이들은 숨을 죽이고 할아버지의 이야기에 빠져들었습니다. 시냇물 소리와 풀벌레 소리가 그의 이야기에 아름다운 배경음악을 더해주었고 밤하늘의 별들은 마치 옛 기억을 떠올리듯 더욱 반짝이는 것 같았습니다. 그래서 말이다, 얘들아. 이 세상에서 가장 소중한 것은 눈에 보이는 재물이 아니란다. 바로 다른 생명을 아끼고 사랑하는 마음, 그리고 자신이 가진 것을 기꺼이 나누는 따뜻한 마음이지. 그 마음만 있다면 아무리 척박한 돌밭이라도 이 별나무처럼 위대한 기적을 피워낼 수 있단다. 이야기를 마친 선호는 아이들의 머리를 부드럽게 쓰다듬었습니다. 아이들은 할아버지의 깊은 주름 속에 담긴 지혜와 사랑을 느끼며 고개를 끄덕였습니다. 바로 그때였습니다. 어디선가 삐 하는 맑고 청아한 새소리가 들려왔습니다. 소리가 나는 쪽을 바라보니 별나무의 가장 높은 가지 위에 옥빛 부리를 가진 아름다운 새 한 마리가 앉아 있었습니다. 그 새는 마치 선호의 이야기에 화답이라도 하듯 영롱한 목소리로 노래를 부르기 시작했습니다. 선호는 직감적으로 알 수 있었습니다. 저 새는 오랜 세월이 흘러 다시 자신을 찾아온 바로 그 옥이라는 것을. 선호는 아무 말 없이 새가 앉아있는 쪽을 향해 조용히 미소 지었습니다. 그의 눈가에는 세월의 흔적과 함께 깊은 감사의 눈물이 이슬처럼 맺혔습니다. 은빛 시냇가에서 할아버지가 된 농부와 그의 오랜 친구인 새, 그리고 할아버지의 무릎에 앉은 어린 아이들이 함께 별나무를 바라보고 있었습니다. 세대를 넘어 이어지는 이 아름다운 풍경 위로 별빛을 품고 자라난 씨앗의 조용한 전설은 영원히 살아 숨쉬며 밤하 늘을 흐르고 있었습니다. 전설은 그렇게 또 다른 전설이 되어 미래로 영원으로 끝없이 이어지고 있었습니다. 이제 이야기는 끝을 맺고 당신의 길고 깊은 밤은 평온의 한가운데에 이르렀습니다. 은빛 시냇가에 앉아있던 선호 할아버지는 어린 손주들이 자신의 품에서 어느덧 새근새근 잠이 든 것을 발견했습니다. 아이들의 고른 숨소리는 세상에서 가장 평화로운 음악과도 같았습니다. 그는 조용히 미소 지으며 아이들을 더욱 꼭 껴안았습니다. 별나무의 가장 높은 가지에서 노래하던 옥빛 부리의 새는 마지막 인사를 건네듯 아름다운 곡조를 남기고 다시 밤하늘 속으로 날아갔습니다. 모든 것이 제자리로 돌아간 듯 언덕 위에는 다시 고요한 정적이 내려앉았습니다. 선호는 잠든 손주들을 업고 천천히 오두막으로 돌아왔습니다. 그의 발걸음은 나이 탓에 예전 같지 않았지만 그 어느 때보다 가볍고 평온했습니다. 그의 등 뒤로 별나무는 변함없이 온화하고 따뜻한 빛을 발하며 그의 마지막 길을 비추어 주었습니다. 오두막에 도착한 그는 아이들을 아랫목 따뜻한 자리에 조심스럽게 눕혔습니다. 그리고는 창가에 앉아 자신을 기다리며 졸고 있는 아내의 어깨를 부드럽게 감싸주었습니다. 두 노인은 아무 말 없이 함께 수많은 밤을 지켜보았던 창밖의 별나무를 바라보았습니다. 이제 그들에게는 더 이상 아무런 걱정도 근심도 후회도 없었습니다. 그들의 삶은 충만했고 그들의 마음은 평화로웠습니다. 선호는 생각했습니다. 나의 삶은 저 척박한 돌밭과도 같았지. 하지만 그 속에서 나는 가장 위대한 진실을 배웠다. 희망은 가장 어두운 곳에서 싹튼다는 것을, 진정한 풍요는 나누는 마음 속에 있다는 것을, 그리고 가장 위대한 기적은 사랑이라는 이름으로 이루어진다는 것을. 그의 눈이 서서히 감겼습니다. 창밖의 별나무 빛이, 밤하늘의 별빛이, 그리고 그의 마음속에 영원히 꺼지지 않을 사랑의 빛이 한데 어우러져 그의 지친 영혼을 부드럽게 감싸 안았습니다. 그는 자신의 인생에서 가장 깊고 평온한 잠 속으로 빠져들었습니다. 자, 이제 당신의 차례입니다.
선호 할아버지가 그랬던 것처럼 당신의 마음을 무겁게 짓누르던 모든 걱정과 근심들을 조용히 내려놓으세요. 당신의 하루가 얼마나 고단하고 힘들었든 괜찮습니다. 당신은 충분히 애썼고 최선을 다했습니다. 이제 당신의 몸과 마음이 편안한 휴식을 취할 시간입니다. 숨을 깊게 들이쉬고 천천히 내쉬어 보세요. 당신의 숨결이 당신의 몸속 가장 깊은 곳까지 다 뭉쳐있던 모든 긴장을 부드럽게 풀어줍니다. 어깨에 힘을 빼고 두 팔과 다리를 편안하게 내려놓으세요. 당신의 몸이 점점 더 무거워지며 포근한 잠자리의 품속으로 깊이 가라앉는 것을 느껴보세요. 창밖을 상상해보세요. 당신의 창밖에도 지금 선호의 별나무처럼 따뜻하고 온화한 빛이 당신을 지켜주고 있습니다. 밤하늘의 수많은 별들이 당신의 평온한 잠을 위해 고요히 속삭이고 있습니다. 괜찮아. 다 괜찮아. 편히 쉬렴. 모든 소음이 멀어지고 세상은 고요함 속에 잠깁니다. 당신의 의식도 서서히 희미해지며 꿈과 현실의 경계로 여행을 떠납니다. 그곳에는 어떠한 불안도 두려움도 없습니다. 오직 따뜻한 별빛과 부드러운 바람과 당신의 영혼을 위한 완벽한 평온만이 존재할 뿐입니다. 이제 당신은 혼자가 아닙니다. 이 이야기의 모든 온기와 사랑이 당신과 함께합니다. 별빛을 품고 자라난 씨앗의 조용한 전설이 당신의 꿈속에서 가장 아름다운 자장가가 되어줄 것입니다. 잘 자요. 부디 평온하고 깊은 밤 되시길. 고요하고 따뜻한 꿈 꾸시길. 이 이야기가 당신의 지친 밤에 작은 등불이 되었다면 마지막으로 구독과 좋아요를 통해 다른 이들에게도 이 별빛의 온기를 나누어 주시길 바랍니다. 모두가 평온한 밤을 맞이할 수 있도록 진심으로 감사합니다.